ఇతని పేరు రాజు. జీవితంలో కష్టాల వల్ల నిరాశలో ఉన్నవాడు. చీకటి అతన్ని ఆవరించి ఉంది. వెలుగును చూడలేకపోతున్నాడు. ఇంత చీకటి ఎందుకు నా జీవితంలో? ప్రతిరోజు ఆశలు చీకటిలో కలిసిపోతున్నాయి. నా కష్టాలు ఎవరికీ అర్థం కావడం లేదు. నిజం చెప్పాలంటే దారులన్నీ మూసుకుపోయాయి. కటిక చీకటి ఆవరించింది. వెలుగును చూడలేకపోతున్నాను. కీర్తనల గ్రంథము 88వ అధ్యాయము 8వ వచనము. నా నిలవరులను నాకు దూరముగా నీవు ఉంచి ఉన్నావు. నీవు వారి దృష్టికి నన్ను హేయునిగా చేసి ఉన్నావు. వెలుపలికి రావల్ల కాకుండా నేను బంధింపబడి ఉన్నాను. యెషయా గ్రంథము 59వ అధ్యాయము 9వ వచనము. కావున న్యాయము మాకు దూరముగానున్నది, నీతి మమ్మను కలిసికొనుటలేదు. వెలుగు కొరకు మేము కనిపెట్టుకొనుచున్నాము కానీ చీకటియే ప్రాప్తించును. ప్రకాశం కొరకు ఎదురు చూచుచున్నాము కానీ అంధకారములోనే నడుచుచున్నాము. ఓ దేవా, నువ్వెందుకు నన్ను పట్టించుకోవడం లేదు? తండ్రి, నన్ను ఎందుకలా విడిచిపెట్టావు? నా చుట్టూ చీకటి మాత్రమే ఉంది. వెలుగు కనిపించడం లేదు. దేవా, నా కుమారుడా, నేను నిన్ను విడిచిపెట్టలేదు. నీవు నడిచే చీకటిలో నేను నీకు వెలుగుని ఇస్తాను. నీ కన్నీటి ప్రతి బొట్టును నేను గమనించాను. నువ్వు ఒంటరిగా లేవు, నేను నీతోనే ఉన్నాను. యెషయా గ్రంథము 41వ అధ్యాయము 10వ వచనము. భూదిగంతముల నుండి నేను పట్టుకొని దాని కొనల నుండి పిలుచుకొనినవాడా, నీవు నా దాసుడవనియు నేను నిన్ను ఉపేక్షింపక ఏర్పరచుకొంటిననియు నేను నీతో చెప్పి ఉన్నాను. నీకు తోడై ఉన్నాను. భయపడకము, నేను నీ దేవుడనై ఉన్నాను. దిగులు పడకము, నేను నిన్ను బలపరుతును. నీకు సహాయము చేయవాడను నేనే. నీతియను నా దక్షిణ హస్తముతో నిన్ను ఆదుకొందును. కీర్తనల గ్రంథము 34వ అధ్యాయము 18వ వచనము. విరిగిన హృదయము గలవారికి యెహోవా ఆసన్నుడు, నలిగిన మనస్సు గలవారిని ఆయన రక్షించును. ప్రభువా, దేవా, దేవా, నాయనా, వెలుగు ప్రకాశింపజేసావు తండ్రి. తండ్రి దేవా, నాయనా, వెలుగు నాయనా, నేను వెలుగును చూస్తున్నాను. యోహాను సువార్త 8వ అధ్యాయము 12వ వచనము. మరలా యేసు, నేను లోకమునకు వెలుగును, నన్ను వెంబడించువాడు చీకటిలో నడువక జీవపు వెలుగు కలిగియుండునని వారితో చెప్పాను. కీర్తనల గ్రంథము 27వ అధ్యాయము 1వ వచనము. యెహోవా నాకు వెలుగును రక్షణయునై ఉన్నాడు.
మీకా గ్రంథము 7వ అధ్యాయము 8వ వచనము. నా శత్రువ నా మీద అతిశయింపవద్దు. నేను క్రింద పడినను తిరిగి లేతును. నేను అంధకారమందు కూర్చున్నను, యెహోవా నాకు వెలుగుగా ఉండును. ప్రభువా, నువ్వే నా వెలుగు. ఈ చీకటి శాశ్వతం కాదు. నీవు నాతో ఉంటే ఏ చీకటి నన్ను జయించలేదు. దేవా, నీకే స్తోత్రం, నీకే వందనాలు.